อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้สนใจ๋ใฝ่ในธรรม ได้หมุนคลื่นสถานีมารับฟังรายก๋านธรรมะ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ผู้อำนวยก๋านสถานีคลื่นสีขาว ศรัทธาญาติโยม วันนี้ปบกั๋นวันตี้ 31 วันสุดท้ายของเดือนตุลา 2567 จากนี้ไปอีกบ่กี่ชั่วโมง เดือนตุลาสำหรับปี๋ 2567 ถือว่าเป๋นอดีต เป๋นวันเวลา เป๋นเดือนตี้ผ่านไปละ เดือนต่อไปตี้จะมาเถิงก็คือเดือนพฤศจิกา ศรัทธาญาติโยมตังหลาย เวลาย่อมกลืนกินสรรพสิ่งและตั๋วมันเอง เวลาย่อมกลืนกินสรรพสิ่งและตั๋วของมันเอง สรรพสิ่ง สิ่งมีชีวิตตังหลาย ศรัทธา ล่วงลับดับไป เฮามีปู่มีย่า มีต๋ามียาย มีอุ๊ยมีหม่อนต่างๆ ผู้ตี้เกิดก่อนเป๋นก่อนเฮา ก็ได้ล่วงลับไปกับก๋าลกับเวลาตี้ผ่านไป หลายๆ ท่านล่วงลับไปเป๋น 50-60 ปี๋ เป๋น 100 ปี๋ เป๋น 1000 ปี๋ เป๋น 10,000 ปี๋ ล่วงเลยล่วงลับไป ต๋ามเวลาตี้ล่วงไป หลายท่านหลายคนอันเป๋นญาติกาปี้น้องของหมู่เฮา เพิ่งล่วงลับดับขันธ์ไป ยังนึกหน้าได้ ยังจ๋ำภาพได้ หลายๆ คนตี้จากไปเมินแล้ว ถ้าบ่มีรูปภาพ บ่มีรูปถ่าย เฮาก็อาจจะจ๋ำบ่ได้ ปัจจุบันนี้ตี้ยังจ๋ำกั๋นได้ เพราะมีรูปถ่ายของเปิ้นอยู่ ก็จึงจ๋ำได้ ศรัทธาญาติโยมตังหลาย ชีวิตของมนุษย์คนเฮาถูกกลืนกินไปด้วยเวลา เฮาเกิดมาตั้งแต่ตั๋วน้อยๆ แดงๆ อยู่ในครรภ์ป้อ อยู่ในต๊องแม่ อยู่ในต๊องแม่ อยู่จากก๋านตี้ป้อแม่ได้สร้างเฮาหื้อเกิดขึ้นมา จากวันแรกจ๋นเถิงวันนี้ หลายๆ คนก็อาจจะ 7 8 90 ปี๋แล้ว บางคนก็เป๋น 100 ปี๋ก็มี บางพ่อง 40 50 60 70 ปี๋ ตี้ฟังรายก๋านอยู่ในขณะนี้ ทุกคนล้วนแต่ผ่านวันเวลาตี้เป๋นวันแรกด้วยกั๋นมาทั้งนั้น ร่างกายสังขารจิตวิญญาณของเฮา ศรัทธาญาติโยม เกิดขึ้น แล้วก็ตั้งอยู่ ตั้งอยู่ ขณะตี้ตั้งอยู่ ขณะตี้มีชีวิตอยู่ ความทุกข์นานับประก๋านตี้ผ่านเข้ามาในชีวิตของมนุษย์คนเฮา มนุษย์เป๋นสัตว์ตี้แปลก ศรัทธา มีความทุกข์ในเรื่องของชีวิตนักกว่าสัตว์อื่นๆ สัตว์ตังหลายจะมีความทุกข์เรื่องของก๋านหากิ๋น เรื่องของก๋านกั๋วภัยต่างๆ แต่มนุษย์นี้มีความทุกข์นักกว่านั้น มีความทุกข์เพราะมีความปรารถนาหลายอย่างหลายประก๋าน ซึ่งมากกว่าสัตว์ ทุกชนิดตี้เกิดขึ้นมาบนโลกนี้ มนุษย์แสวงหาจื้อเสียง แสวงหาเกียรติยศ แสวงหาก๋านยอมฮับ แสวงหาปัจจัยตี้จะมาเลี้ยงชีพดำรงชีพตี้มากมายมหาศาล เกินความจ๋ำเป๋น ศรัทธาญาติโยม หลายสิ่งหลายอย่างเฮาจะได้หัน เฮาจะได้ฮู้ สิ่งตี้ผ่านมาในชีวิตของเฮา บางสิ่งบางอย่าง โอ้ หันเปิ้นได้ก็อยากได้ ก็ไขว่คว้าเซาะหามา บางทีพอมาได้แล้วก็บ่ได้ใจ๊ประโยชน์สักอย่าง เอามาแจ้ไว้หั้นบ่ได้ เอามาผ่อบ่ได้ เอามาแยงบ่ได้ ใจ๊ยังบ่ได้ใจ๊แหมก่อน สุดท้ายก็ต๋ายละไปเหียก็นักหลาย มีหลายคนหลายท่านนะ คนเฒ่าคนแก่ผู้สูงอายุตังหลาย ได้อู้จ๋าสนทนากั๋นเถิงเรื่องนี้ โอ้ แต๊นาท่านอาจ๋ารย์ ยามหนุ่มๆ นี้ บ่ฮู้หันเปิ้นสะสมนาฬิกา ก็สะสมนาฬิกาตวยเปื้อนตวยฝูงตวยเปิ้น สะสมหนังสือหนังหา เต้าหนังสือนี้ท่านอาจ๋ารย์ ถ้ามานับราคาสมัยนั้นกับสมัยนี้ บ่าเดี่ยวนี้น่าจะเข้าเงินเป๋น 2-3 ล้าน อ่านบ่กี่บรรทัด บางเล่มอ่านก้าหน้าปกเหียอั้นนะ สุดท้ายบ่าเดี่ยวนี้ปวกกิ๋นหมดอาจ๋ารย์ พญาปวกได้ความฮู้ไปนะ ปวกกิ๋นไปหมดเสี้ยงศรัทธา ตังนอกนี้ยังกับว่ามันเป๋นหนังสืออยู่ แต่ว่า โอ้ อยากยกขึ้นมาสว่า ตังในปวกกิ๋นเสียแล้วหมดเสี้ยง ศรัทธาญาติโยม ซื้อมาบ่ได้ บ่ได้ใจ๊สักกำ แต่อย่างใดก็ต๋ามทุกอย่างผ่านไปต๋ามกาลเวลา กาลเวลากลืนกิ๋นสรรพสิ่ง ปวกกลืนกิ๋นหนังสือเนาะศรัทธา กลืนกิ๋นหนังสือตี้ซื้อมาแล้วบ่ได้อ่าน ทรัพย์สินบางอย่างบางประก๋านซื้อมาบ่ได้ใจ๊ประโยชน์ ศรัทธาญาติโยม ซึ่งมันเถิงเฮาบ่ได้ใจ๊ก็ต๋าม เสื้อผ้าอาภรณ์ต่างๆ ของใหม่อยู่นา บ่ได้ใจ๊กำเตื้อ วันเวลาตี้ผ่านมันก็เสื่อมไปต๋ามกาลต๋ามเวลาเช่นเดียวกั๋น ฉะนั้นเฮาตังหลาย มนุษย์คนเฮาตังหลาย อย่าได้ประมาทในชีวิตกั๋นเลยศรัทธา อาตมานี้สัมผัสได้กับสิ่งตี้เกิดขึ้นกับตั๋วเก่า ตลอดระยะเวลาตี้ผ่านมา มีโอกาสจะได้สั่งสมบุญก็รีบทำทันที เพราะกึ๊ดว่าวันนึ่ง ถ้าวันนี้เฮาบ่ทำ วันนึ่ง สิ่งตี้เฮาจะบอกกับตั๋วเก่า โอ้ เสียดายเนาะ ถ้าต๋อนนั้นทำนี่ คงจะเป๋นอย่างนี้ อย่างนี้ อย่างนี้ไปแล้ว ถ้าต๋อนนั้นทำนี่ โอ้ ชีวิตคงจะดีขึ้นกว่านี้ นี่ ศรัทธาญาติโยม ถ้าต๋อนนั้นทำนี่ สิ่งนี้คงบ่เป๋นอย่างนี้ อาตมาเป๋นคนอีกคนนึ่งตี้กึ๊ดว่ามีหยังตี้จะต้องทำก็ทำเลยนะศรัทธา ดีบ่ดีอย่างใดก็ว่ากั๋นไปในตางหน้านะ ถ้าสิ่งนั้นเป๋นสิ่งตี้จ๋ำเป๋น สิ่งตี้ควรทำ เป๋นสิ่งตี้ชอบธรรม เป๋นสิ่งตี้เกิดประโยชน์แก่คนตังหลาย แม้กระทั่งตั๋วเองของเฮานะ ก็ทำทันทีนะ เป๋นคนตี้บ่รอช้าในก๋านทำความดี จึงมีหลายเรื่องหลายราวตี้เมื่อนึกย้อนนึกขึ้นไปเถิงนั้นเวลานั้น เมื่อหลายปี๋ก่อนนั้นก็ภาคภูมิใจ๋ว่า ถ้าเฮาบ่ตัดสินใจ๋ทำสิ่งนั้นสิ่งนั้น วันนี้ ป่านนี้คงจะ สิ่งนั้นสิ่งนี้คงบ่มีอยู่ในสารระบบแล้ว นี่เพราะเฮาตี้ได้ทำไป สิ่งนั้นจึงได้อยู่ เพราะเฮาได้เริ่มต้นในวันนั้น วันนี้เฮาจึงมีศรัทธาญาติโยม ได้สนับสนุน ได้มาร่วมบุญ ได้ร่วมกิจกรรมกับเฮา เพราะเฮาได้ตัดสินใจ๋ในวันนั้น ได้กระทำสิ่งอันเป๋นประโยชน์ วันนี้จึงได้มีคนตี้หันประโยชน์ หันด้วยในสิ่งตี้เฮาทำ ได้ร่วมด้วยจ้วยกั๋น มีมิตรภาพเกิดขึ้นมากมาย ศรัทธา ความดีทั้งหลายเมื่อเฮาเริ่มต้นกระทำแล้ว ก็มีความสุข ทำเรียบร้อยแล้ว เฮาก็ ตรงกั๋นข้าม คือความบ่ดี สิ่งตี้บ่ดีตังหลาย แค่กึ๊ดนะ ศรัทธา จิตใจ๋ก็กระสับกระส่าย บ่ากระวนกระวาย บ่มีความสุข ทำลงไปก็ยิ่งบ่มีความสุข เมื่อสิ่งนั้นผ่านพ้นไป นึกเถิงสิ่งตี้ทำไปก็บ่มีความสุข นึกเสียดาย นึก บ่มีใผกลับไปแก้สถานการณ์ แก้ไขสิ่งตี้เกิดขึ้นได้สักคนเดียว แม้แต่คนเดียว ศรัทธา มีแต่ในหนังเท่านั้นตี้เปิ้นว่ากลับไปแก้ไขอดีต ไปจัดก๋านเรื่องโน้นเรื่องนี้ แต่โดยข้อเท็จจริงแล้ว ผ่านพ้นไป ศรัทธาญาติโยม นึกเถิงสิ่งตี้ทำไปก็บ่มีความสุข นึกเสียดาย นึกเสียใจ๋ วันเวลาผ่านไป บ่มีใผกลับไปแก้สถานการณ์ แก้ไขสิ่งตี้เกิดขึ้นได้สักคนเดียว แม้แต่คนเดียว ศรัทธา มีแต่ในหนังเท่านั้นตี้เปิ้นว่ากลับไปแก้ไขอดีต ไปจัดก๋านเรื่องโน้นเรื่องนี้ แต่โดยข้อเท็จจริงแล้ว ศรัทธาญาติโยม บ่มีใผเข้าไปแก้ไขอดีตได้เลย ถ้าเฮาบ่อยากหื้อสิ่งนั้นสิ่งนี้เกิดขึ้น ถ้าเฮาฮู้ว่าผลของความบ่ดีจะเป๋นอย่างใด เฮาก็บ่ควรจะทำสิ่งนั้น เพราะเมื่อผลมันตอบแตนเฮามาในวันนึ่งวันใด เฮาก็จะเจ็บปวดรวดร้าวแล้วก็เสียใจ๋ ศรัทธา วันนี้วันตี้ 31 วันพรุ่งนี้ก็จะเป๋นวันตี้ 1 เดือนพฤศจิกา อีก 15 วันจากนี้ไปก็อยู่ในช่วงเวลาของกฐินกาล กฐินทานอยู่เน่อ ตั้งแต่วันตี้ วันนี้ 31 แล้วนะ วันตี้ 1 ตั้งแต่วันตี้ 1 เถิงวันตี้ 15 นี้ ก็ยังอยู่ในช่วงของกฐินกาล หลายๆ คนวันพรุ่งนี้เปิ้นก็ตานกฐินกั๋น คงจะมีหลายวัด แต่อาตมานี้คงบ่ได้ไปร่วมตี้ไหน เพราะพรุ่งนี้นัดหมอ หมอนัดนะ คุณหมอนัดว่าวันพรุ่งนี้หื้อมาเอ็กซเรย์แขนนะ ตี้คุณหมอได้เข้าเฝือกเอาไว้ว่ามันเป๋นอย่างใดพ่อง ถ้ามันติดแล้วมันบ่มีปัญหาตรงนั้นตรงนี้ คุณหมอก็จะเอาเฝือกออกหื้อ ถ้ามันยังบ่ดีเตื้อก็อาจจะเข้าเฝือก หรือว่าเข้าเฝือกอันแข็งนะ ต๋อนนี้เข้าเผือกอ่อน ก็จะดูแล วันพรุ่งนี้คุณหมอนัดก็คงจะใจ๊เวลาหลายชั่วโมงกว่าจะเสร็จเรียบร้อย ก็อู้เถิงเรื่องกฐิน ศรัทธาญาติโยมตังหลาย มีหลายท่านหลายคนมีความเข้าใจ๋ตี้ถูกต้องขึ้นละ ว่ากฐินเป๋นเรื่องของพระ บ่จ๋ำเป๋นต้องมีเงินเป๋นแสนเป๋นล้านก็เป๋นเจ้าภาพกฐินได้ แต่บางคนก็ยังมีความบ่กล้าตี้จะไปปวารณา จะไปบอกกล่าวกับวัดตี้เปิ้นบ่มีกฐินนั้น และหลายๆ คนก็กึ๊ดว่า โอ้ ทุกวัดเปิ้นคงมีกฐินแล้วนี่ ศรัทธา เลยก็บ่ได้กระตือรือร้นเพื่อจะเอาบุญในส่วนนี้ เหลือแหม 15 วัน ศรัทธา ผ่านมา 15 วัน ถือว่าผ่านไปแล้ว หลายคนก็อาจจะได้เป๋นเจ้าภาพไปแล้วหลายวัดหลายวา บางคนก็ โอ้ กึ๊ดในใจ๋บ่ดาย ปี๋หน้าก่อนก่อยเป๋นนะ อี่ป้ออี่แม่ตังหลาย วันเวลาของชีวิตบ่มีอะหยังตี้แน่นอน ถ้านับเป๋นปี๋ยิ่งแย่เลย ยิ่งบ่แน่นอน นับเป๋นวันยังบ่แน่เลยว่าวันพรุ่งนี้เฮาจะมีชีวิตอยู่ก่อ เมื่อวันพฤหัสบดีตี้ผ่านมาวันตี้ 24 เวลานี้อาตมาก็นั่งจัดรายก๋านอย่างนี้ หื้อศรัทธาญาติโยมได้ฮับฟัง จัดรายก๋านแล้วปั๊บนะ 13 นาฬิกา 15 นาฬิกาเถิง 16 นาฬิกา หมดเวลาแล้ว อาตมาก็รอสักกำ จ๋นท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตเข้ามาจัดรายก๋าน ก็ปิดเครื่อง ปิดคอมพิวเตอร์ ลัวะผ้า เปลี่ยนผ้า ใส่ชุดทำงานไปขึ้นหลังคา ไปกวาดหลังคา มีเวลา 1 ชั่วโมงตี้จะทำงาน 1 ชั่วโมง ชั่วโมงป๋ายตี้จะทำงาน เผี้ยวพัดปัดกวาดตี้หลังคาศาลา ศาลาหอฉันนะ หน้าอุโบสถนะ ก็ขึ้นไปทำงาน ทีแรกก็ทำคนเดียว เพราะว่า ผู้ร่วมงานเปิ้นไปทำกิจกรรมอย่างอื่นอยู่ ก็ขึ้นไปกวาดคนเดียวศรัทธา บ่คาดคิดว่าจะเกิดอะหยังขึ้น เพราะว่าเฮาระมัดระวังแล้ว เอาไม้เอาหยังไปปูเรียบร้อยแล้วก็ทำงานแบบสบายใจ๋เนาะ ไลฟ์สดไปตวย บ่ได้กึ๊ดว่าอะหยังจะเกิดขึ้นเลยนะ เอา ศรัทธาญาติโยม ใก้จะค่ำยามแลงละ หมดแรงอ่อนแรงแล้วก็ว่าปอละวันนี้ ปิดไลฟ์สดนะ ไลฟ์สดหื้อศรัทธาผ่อว่าทำอะหยัง มันเป๋นขี้ฝุ่นขี้ดินจาใดเถิงได้ขึ้นไป ปิดไลฟ์สดแล้วก็ขยับไม้ เพื่อจะ ปาดลงมาในจุดตี้จะลงจากหลังคามา มาตังลุ่ม ปาดไม้มาเรียบร้อยก็ถูมาตวยศรัทธา กวาดขยะลงมาตวย กวาดใบไม้ลงมาตวย กวาดไปกวาดไปศรัทธา เอ้า ตี๋นมันหลุดไม้ คือไม้หมดแล้วล่ะ ตี๋นมันยังก้าวไปอยู่น่ะ ก็ไปย่ำบนหลังคา แล้วก็ทิ้งน้ำหนักตั๋วไปทั้งตั๋วศรัทธา ย่ำไปปั๊บพ่อมไปเลย เอา ศรัทธาญาติโยม เกือบจะเอาชีวิตบ่รอด บ่กึ๊ดว่าเหตุก๋ารณ์นั้นจะเกิดขึ้น คาดบ่เถิง กึ๊ดบ่เถิงนะศรัทธา จะว่าประมาทก็บ่ใจ้ เพราะเอาปาดไม้ปาดหยังเรียบร้อยแล้วนะ ระมัดระวังตั๋วอยู่ แต่สิ่งตี้มันเกิดขึ้นจะเป๋นอุบัติเหตุ จะเป๋นความพลั้งเผลอ เป๋นความบ่ระมัดระวังตี้เป๋น100%อะ บ่มีสติ100% ในก๋านเดินขยับแต่ละก้าวนั้นบ่ได้ผ่อตั๋วเก่า เลยเกิดอุบัติเหตุ แต่ว่าเดชะบุญยังดีอยู่ พ่อมลงไป มีเจื้อกเส้นนึ่ง เต้ามือนิ้วก้อยเนี่ย น้อยกว่ามือนิ้วก้อย เปิ้นขึงเพื่อจะตากผ้า ตกลงไปใส่ตั๊ดนั้นพอดี ถ้าบ่ตกใส่ตั๊ดนั้นพอดีนี่ เถิงพื้นตวบนี่เรียบร้อย อ่องออแตกคอหักแน่นอน แต่บุญยังมีอยู่ ศรัทธาก็มานึกเถิงว่าทำไมเฮาเถิงได้รอดในคราวครั้งนี้ ก็มานึกเถิงบุญตี้ตั๋วเก่าสั่งสมอบรม โดยเฉพาะในช่วงนี้ในปี๋นี้บ่ฮู้เป๋นหยังศรัทธา เมื่อได้รับก๋านร้องขอหรือว่าทราบข่าวว่าครูบาอาจ๋ารย์วัดวาอารามใด ตี้เปิ้นบ่มีกฐินนะ ดูแล้วมีความจ๋ำเป๋นตี้จะต้องจ้วยเปิ้น ดูแล้วมีความจ๋ำเป๋นตี้จะไป หนุนนำ หื้อศรัทธาตังหลายเปิ้นได้มีโอกาสสร้างสมบุญร่วมกั๋น ก็จะเข้าไปรับผิดชอบไปเป๋นเจ้าภาพตวยเปิ้น ตลอดเถิงหาเจ้าภาพไปจ้วยเปิ้น สรุปแล้วตี้ผ่านมาสำหรับตั้งแต่วันตี้ 17 18 มา ตั้งแต่ออกพรรษาตั้งแต่วันตี้ 18 มา ได้ทานกฐินไปสามสี่วัด สามวัดนี่เป๋นเจ้าภาพนะ เป๋นผู้จัดก๋านดูแลโดยตรง แล้วก็ต๋อนนี้เนาะ มีอีกสามสี่วัดตี้ได้เป๋นเจ้าภาพ แล้วก็เป๋นเจ้าภาพร่วม ได้ไปปวารณาขอบอกครูบาอาจ๋ารย์ว่าจะไปเป๋นเจ้าภาพ กฐินหื้อกับเปิ้น แหมสามสี่วัดศรัทธา อี่ป้ออี่แม่ตังหลายก็อาจจะกึ๊ดว่า โอ้ ต้านอาจ๋ารย์จัดรายก๋านอย่างอี้ก็สามารถจะทำได้ก่า ต้านอาจ๋ารย์มีตังค์อย่างอั้นอย่างอี้ก็คงจะทำได้ก่า นะ จริงๆ แล้วอาตมาจัดรายก๋านก็บ่ปฏิเสธว่าจัดรายก๋านก็เป๋นโอกาสตี้ดีกว่าศรัทธาญาติโยม เพราะบอกผ่านไปตางรายก๋าน คนตี้เปิ้นฟังอยู่เข้าใจ๋ก็มาเป๋นเจ้าภาพตวยกั๋น แต่ว่าเฮาก็บ่สามารถจะบักจะบานได้นะ ศรัทธาญาติโยม เฮาก็บ่ฮู้ละ เฮาฮับผิดชอบเป๋นเจ้าภาพแล้วจะมีใผมาจ้วยก็แล้วแต่จะต๋านาบุญ แต่ก็แปลกเหมือนกั๋น ศรัทธาปี้น้องตังหลาย พอเฮาฮับเป๋นเจ้าภาพ พออู้พอจ๋าไป ศรัทธาญาติโยมเปิ้นฮู้เปิ้นก็ปวารณาร่วม อี่แม่ขอเป๋นเจ้าภาพตวยได้ก่อ ต้านอาจ๋ารย์ อี่แม่ขอเป๋นเจ้าภาพผ้าไตรได้ก่อ ไตรประธานได้ก่อ ต้องใจ๊ตังค์นักเต้าใดเถิงจะเป๋นเจ้าภาพเก๊าได้ ก็บอกว่าอี่แม่ เอาแค่แม่มีไตรก็ปอก่อน ส่วนปัจจัยบริวารอย่างใดนั้นก่อยว่ากั๋นเต๊อะ อี้เนาะ ก็ได้อู้อย่างอี้ไป ก็เลยได้เป๋นเจ้าภาพอยู่หลายเจ้าหลายคณะตวยกั๋น ตี้ยังอยู่นี้ก็คือตี้วัดบรรพตสถิต อันนี้ก็มีเจ้าภาพ ซึ่งเป๋นญาติโยมของอาตมา โยมแม่ คุณณัฐวัฒน์ จิตวิไล เป๋นลูกบ่าวของโยมแม่ อมรวรรณ เล้ากุล อยู่สันทราย เปิ้นทำธุรกิจเกี่ยวกับรถยนต์ พอเปิ้นทราบว่าตี้วัดบรรพตบ่มีกฐิน เปิ้นก็เอากฐินมาร่วมเป๋นเจ้าภาพหื้อ พร้อมกับเป๋นกฐินสามัคคีกับศรัทธาญาติโยมตังหลายตี้จะมาร่วมตวย แล้วก็ อีกวัดนึ่งก็คือตี้ม่อนจอมผ่อ ตี้หลวงปู่พระครูปฏิภาณธรรมทิน อันนี้ก็จะเป๋นกฐินก๋องน้อยๆ พอหื้อหลวงปู่เปิ้นได้ฮับอานิสงส์กฐิน จริงๆ แล้วหลวงปู่นั้นถ้าจะเอากฐินก็มีอยู่ แต่ว่าหลวงปู่ว่าปี๋นี้บ่อยากจะรบกวนศรัทธาญาติโยม แต่หมู่อาตมาเขาก็บอกว่า เออ เฮาก็บ่รบกวนใผละ จะจ้วยกั๋นในหมู่เฮาเนี้ยเนาะ ขออนุญาตเป๋นเจ้าภาพกฐินหื้อหลวงปู่ อยากจะได้บุญกับเปิ้น อยากจะได้บุญกับต๋นบุญ หลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่ซึ่งเป๋นประธานตี้ปรึกษาพระสงฆ์จัดรายก๋านคลื่นสีขาวของเฮา ม่อนจอมผ่อ ก็จะแอบไปทอดหื้อเปิ้นในวันตี้ 7 พฤศจิกายนตี้จะเถิงเดือนหน้านี้ ศรัทธา ในวันตี้ 7 เนาะ ส่วนวันตี้ 3 นะ ศรัทธา ก่อนจะไปวันตี้ 7 วันตี้ 3 นี้ก็คงมีกฐินหลายตี้หลายแห่ง ตี้จะไปร่วมกับเปิ้น ตี้วัดมิ่งเมืองมูลเนาะ ก็จะตานในวันนั้น วัดศรีหมวดเก๊าก็จะตานในวันนั้น วันตี้ 1 นะ ก็จะวันตี้ 1 วันตี้ 2 วันตี้ 2 นี้มีอะหยังสักอย่างนะ วันตี้ 2 นี้จ๋ำบ่ได้ วันตี้ 3 กฐินนะ วันตี้ 2 นี่ วันตี้ 2 นี่อะหยังเนาะ มี บ่ได้ลงไว้เนี่ย ศรัทธา วันตี้ 3 กฐิน วันตี้ 4 วันตี้ 4 นี้มี แล้วก็จะมี วันตี้ 3 นี้จะมีงานบวชตี้วัดบรรพตสถิตตวย วันตี้ 4 บ่มีหยัง วันตี้ 5 วันเกิด จะปฏิบัติธรรม ว่าอยากจะพักผ่อนสักวัน บ่ฮู้จะทำได้ก่อ เนื่องจากว่าต๋อนนี้ก๋านงานหลายอย่าง วันตี้ 6 ศรัทธา วันตี้ 6 วันตี้ 6 วันตี้ 7 วันตี้ 6 นี่ก็จะมีกิจกรรมตี้จะต้องทำ วันตี้ 7 นะ ก็จะไปตี้ม่อนจอมผ่อ วันตี้ 8 นะ ก็กฐินตี้วัดบรรพตสถิตนะ ตี้บอกไป แล้วก็หลายตี้ก็มีวันตี้ 8 เนาะ ศรัทธาญาติโยม เช่นตี้พุทธมณฑลจังหวัดเจียงใหม่ ตี้อำเภอดอยหล่อก็จะมีกฐิน 350 ก๋อง ปี๋นี้ก็ยังมีเหมือนเดิม แต่ว่าย้ายสถานตี้จัดมาจัดตี้พุทธมณฑลจังหวัดเจียงใหม่ จากนั้นวันตี้ 9 เนาะ ก็ใก้ๆ ดอยหล่อหั้น อาตมานี้เสร็จจากวันตี้ 8 เสร็จจากกฐินของตั๋วเก่าตี้วัดบรรพตสถิต เมื่อค่ำยามแลงก็คงจะ ก๋างคืนก็คงจะเดินทางไปตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปนอนตี้ปู๊น ตื่นเจ๊ามาจะได้จ้วยก๋านงานครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒน์ เปิ้นมีกฐินเจ๊าวันนั้น เสร็จจากหั้นแล้ว ต๋อนบ่ายก็จะได้เดินทางไปตี้พุทธศรีคีรีขุนแป๊ะนะ อำเภอจอมทอง ต๋ำบลขุนแป๊ะ วัดพุทธศรีคีรี ต๋ำบลขุนแป๊ะ อำเภอจอมทอง จังหวัดเจียงใหม่ ของต้านอาจ๋ารย์วรรณชัย ชยานันโท เสร็จจากหั้นต๋อนบ่ายก็เดินทางกลับลงมา วันตี้ 11 ต้องมาเตรียมตั๋ว เพราะจะเอาผ้าเอากฐินไปจ้วยตี้วัดแม่ไทยในวันตี้ 12 ช่วงของต๋อนเจ๊า ซึ่งตี้วัดแม่ไทยนั้นได้โยมแม่ปวลี อินสุวรรณ ได้เมตต๋าเป๋นเจ้าภาพกฐินหื้อ พร้อมกับคณะศรัทธาสาธุชนตี้จะเป๋นเจ้าภาพร่วมกั๋น หลายผู้หลายท่านอยู่ ก็จะไปร่วมกั๋น จากนั้นก็จะปู๊นศรัทธาญาติโยมวันตี้ 12 แล้ว 13 นี้นะ 13 นี้จะต้องเดินทางไปจ้วยงานครูบาอาจ๋ารย์ตี้วัดแม่ฮ่องไคร้ของตุ๊ลุงแดง พระครูชลธารพิทักษ์ ปี๋นี้นี่จะได้ ไปจ้วยครูบาอาจ๋ารย์ตังปู๊นพ่อง ปี๋ตี้ผ่านมาก็จ้วยครูบาอาจ๋ารย์ตี้สถาบันธรรมาภิวัฒน์ ต้านอาจ๋ารย์สาธิต ธีระปัญโญ ตุ๊ลุงแดงนี่ปี๋ใดก็บ่ได้ไปจ้วยเปิ้น ปี๋นี้ก็เลยกึ๊ดว่าจะไปขออนุญาตไปจ้วยตุ๊ลุงแดงสักปี๋เนาะ วันตี้ 13 จากนั้นก็ต้องฮีบกลับมา ศรัทธาญาติโยม เพราะวันตี้ 14 ต๋อนนี้เนาะ ครูบาอาจ๋ารย์หลวงป้อรองเจ้าคณะอำเภอเมืองปาน วัดบ้านทุ่ง ต๋ำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง มีสมณะเมตต๋า ได้เมตต๋ามาเยี่ยมยามถามทุกข์สุข อาตมามาเยี่ยมอาพาธอาตมาเมื่อต๋อนก๋างวันนี้นะ ก็เลยได้ถามสอบถามกั๋น ต้านอาจ๋ารย์ ปี๋นี้กฐินตานไปแล้วยัง มีกฐินวันใด ต้านอาจ๋ารย์ก็บอกว่า โอ้ ปี๋นี้ฟ้าว ต้านมหา ปี๋นี้บ่มีใผมาปวารณา บ่มีเจ้าภาพเลย ว่าอั้น โอ้ ก็เลยบอกว่า อ่ะ อัน จะใดผมจะอู้กับญาติโยมก่อนเนาะ ต้านอาจ๋ารย์ แต่ในเบื้องต้นขออนุญาตปวารณาว่าจะเป๋นเจ้าภาพหื้อก็แล้วกั๋น แต่ว่าเฮาบ่เน้นเรื่องยอดเรื่องปัจจัยเนาะหลวงป้อ ขออันเน้นเรื่องอานิสงส์ของผ้ากฐินกั๋นแล้วกั๋นเนาะ โอ้ เปิ้นก็บอกว่าเฮาเข้าใจ๋ธรรมวินัย เรื่องของผ้า เรื่องของบริวาร เรื่องของปัจจัยตี้จะเป๋นบริวารนี้ บ่ได้เน้นอย่างใดอยู่แล้ว ถ้ามีคนเปิ้นไปทอดไปตานกฐินก็ดีใจ๋แล้ว ว่าอั้น ก็เลยได้บอกกับเปิ้นว่าขออนุญาตปวารณา ปวารณาแตนครูบาอาจ๋ารย์ แตนศรัทธาญาติโยม ก็ขอบอกตรงนี้ว่าถ้าใผกึ๊ดใจ๋ได้ไล่ใจ๋ตัน โอ้ อี่แม่ เกิดมาอายุเต้าอี้แล้วยังบ่เกยได้เป๋นเจ้าภาพกำเตื้อ บ่ต้องมีตังค์นักตังค์หลายเนาะ ศรัทธา ขอศรัทธาอี่ป้ออี่แม่ได้มีสตางค์พอตี้จะไปปู๋จาไปซื้อผ้า ผ้าไตรเหียสักผืนนึ่ง ต้านอาจ๋ารย์เจ้านี้เปิ้นตั๋ว ความสูงประมาณสัก 2 เมตรเนาะ ศรัทธา เมตร 90 2 เมตร ผ้าเปิ้นจะมีหมอกเปิ้นอยู่เนาะ ศรัทธาก็ไปผ่อผ้าปู๋จาผ้ามาเหีย ส่วนอื่นๆ นี้ ตี้เป๋นบริวารต่างๆ ถ้าบ่มีหยังก็บ่เป๋นหยัง จ้วยกั๋นเอา คนนั้นนิด คนนี้หน่อย คนนั้นเป๋นรองเท้า คนนั้นเป๋นย่าม คนนั้นเป๋นผ้า ตาลปัตรกา อะหยังกาอย่างอี้เป๋นต้น ถ้าบ่มีหยังสักอย่าง มีแต่ผ้าอย่างเดียวก็บ่ใจ้เป๋นปัญหา เพราะกฐินเป๋นเรื่องของผ้าผืนเดียว เข้าใจ๋ต๋ามเนี้ยเนาะ ถ้าใผอยากจะร่วมด้วยจ้วยกั๋น โอ้ ต้านอาจ๋ารย์ อี่แม่ก็ใค่อยากเป๋นเจ้าภาพตวยเปิ้นสักครั้งแต๊ แต่ว่าบ่มีตังค์นักหนาหมอเอี้ย จะซื้อผ้าได้หมอเอี้ยนะ เมตต๋าหื้ออี่แม่เป๋นเจ้าภาพตวยจิ่มเต๊อะนะ ก็จะลงจื้อหื้อเป๋นประธาน ผ้าจะมีอยู่สามผืนเนาะ ตี้อาตมาจะไปถวายเปิ้นก็คือผ้าไตรตี้เป๋นไตรกฐิน แล้วก็ไตรรอง ไตรรองนี้จะสำหรับพระคู่สวดเปิ้น ส่วนอื่นๆ เนาะ ใผจะมีต้นสตางค์ไปฮ้ายไปฮอมกั๋นอย่างใด ก็แล้วแต่จิตศรัทธาของศรัทธาญาติโยมเต๊อะ ส่วนของอาตมานั้นก็จะเตรียมไปส่วนนึ่ง เพื่อจะถวายครูบาอาจ๋ารย์ พอหื้อเปิ้นได้อานิสงส์ของกฐิน พอจะได้มีเล็กๆ น้อยๆ ได้พัฒนาวัดวาอารามของเปิ้นต่อไป หลวงป้อรองเจ้าคณะอำเภอเมืองปาน พระครูโสภณพัฒนวิกรม วัดบ้านต้ง ตำบลแจ้ซ้อน อำเภอเมือง จังหวัดลำปาง วันตี้ 14 จะตานต๋อนบ่ายศรัทธา ก็บ่ได้เป๋นภาระหยังเนาะ บอกเปิ้นว่าบ่ต้องเตรียมอาหารหยังต้อนฮับเน่อต้านอาจ๋ารย์ ผมก็จะเดินทางไปกับศรัทธาญาติโยมสักตู้สองตู้ กิ๋นข้าวป๋าระหว่างทางเอา ห่อข้าวไปกิ๋นกั๋นเอา บ่ต้องเตรียมหยัง บ่ต้องหื้อเป๋นภาระกับหมู่บ้านกับชุมชน อยากจะได้บุญเต๋มๆ วันนั้นก็จะลวดปาศรัทธาไปแอบอาบน้ำแร่แช่น้ำร้อน อาบน้ำแร่แช่น้ำนมตี้อุทยานแห่งชาติแจ้ซ้อนตวย วันตี้ 14 เน่อศรัทธา อันนี้ก็เป๋นงานด่วนเนาะ เป๋นกฐินด่วน กฐินด่วนทันใจ๋ วันตี้ 15 ก็จะเป๋น กฐินวันสุดท้ายนะ ก็มีอีกวัดนึ่งตี้ฮับปากไว้แล้ว นั้นก็คือวัดผาแมว ก็ได้มีเจ้าภาพเจ้าศรัทธาเรียบร้อยแล้ว ก็คือโยมแม่ซอกุล คุณปราณี สิบพราง แล้วก็ช่างแดง สลาแดง แล้วก็ช่างเหมียน พร้อมกับครอบครัวเป๋นเจ้าภาพร่วมนะ สำหรับกฐินของวัดบ้านทุ่งวันตี้ 14 ใผจะเป๋นเจ้าภาพผ้าไตร ใผจะเป๋นเจ้าภาพไตรรองสองชุด และใผอยากจะเป๋นเจ้าภาพอย่างอื่นตี้เป๋นบริวารกฐิน ก็แจ้งกั๋นมาได้เนาะ ศรัทธาญาติโยม เปิดฮับสมัครนะ เปิดฮับสมัคร บ่กะบ่เก๋ณฑ์ บ่กฎบ่เก๋ณฑ์ เอาว่าจะต้องเต้านั้นเต้านี้เนาะ เอาต๋ามอัธยาศัย เอาต๋ามก๋ำลังตี้ศรัทธาจะทำได้ ใผจะร่วมบุญตวยอาตมาภาพ ก็มาร่วมตวยกั๋นเนาะ มาสร้างบุญตวยกั๋น โอกาสในก๋านตี้จะเป๋นเจ้าภาพกฐินนั้น บ่ใจ้หาได้ง่ายๆ เนาะ ปี๋นึ่งมีครั้งเดียว ศรัทธาญาติโยม อาตมาภาพนี้ถ้าหม่องแท่งเหียวันตี้ 24 นั้น ก็คงบ่มีโอกาสจะเป๋นเจ้าภาพแหม วัดนึ่งนะ คือวัด บ้านทุ่งนี้นะ คงบ่ได้เป๋นเจ้าภาพขวนขวาย ฮับเป๋นเจ้าภาพหื้อกับครูบาอาจ๋ารย์ แต่โอกาสยังมีอยู่ก็ เอ้า สั่งสมไปทำไป สั่งสมไปทำไปเต้าตี้เฮาจะทำได้เนาะ เอ้า ศรัทธาญาติโยม บุญกุศล คุณงามความดี สิ่งต่างๆ เหล่านี้ เป๋นสิ่งตี้ถ้าเฮาฮู้ ก็รีบขวนขวายฮีบทำไว้ สั่งสมอบรมเก็บไว้ ก่อนตี้วันเวลาจะผ่านไป ผ่านไป แล้วสุดท้ายเฮาจะมีกำว่าเสียดายเนาะ ต๋อนนั้นน่าจะมีโอกาสได้ทำ บ่ได้ทำสักกำ เสียดายแต๊นะ เสียดาย สุดท้ายก็คือเสียใจ๋นะ เสียใจ๋บ่ได้เยียะ เสียใจ๋บ่ได้ทำ เสียดาย กำว่าเสียดายนี้ก็คือสิ่งตี้เวลาอู้ไปแล้วเนี่ย เฮาเองก็ เกิดความฮู้สึกบ่สบายใจ๋ เพราะเฮาบ่ได้ทำต๋ามตี้เฮาปรารถนา ต๋ามตี้เฮาต้องก๋าน แต่อย่างใดก็ต๋าม โอกาสของแต่ละคนอาจจะแตกต่างกั๋น ศรัทธาญาติโยม เฮาจะมาฮับภาระคนเดียวบางสิ่งบางอย่าง โอ้ ก็อย่างว่านะเนาะ เศรษฐกิจครอบครัวก็ดี เศรษฐกิจสังคมปัจจุบันนี้ มันก็บางคนก็จักหน้าบ่เถิงหลัง ก็เข้าใจ๋กั๋น แต่ถ้าหากอยากจะร่วมเป๋นเจ้าภาพกั๋นเล็กๆ น้อยๆ ตรงนั้นตรงนี้ ก็ร่วมกั๋นได้ แม้แต่นายทุกขตะถวายเข็มเล่มเดียวร่วมกับกฐินของต้านเศรษฐี ก็สามารถได้เป๋นเศรษฐีในวันนั้นเลย ศรัทธา เปิ้นบอกว่าบุญกุศลนะ บุญก็ต๋าม บาปก็ต๋าม อยู่ตี้เจตนาของเฮา ถ้าเจตนาของเฮา เจตนาตี้จะสร้างสมคุณงามความดี เจตนาตี้จะสร้างบุญสร้างกุศล เมื่อเจตนาดีแล้วก็ทำในสิ่งตี้กึ๊ดว่าเป๋นสิ่งตี้ดี ความดีก็เกิดขึ้น ก็เป๋นความสุขของเฮา แต่ถ้าเจตนาบ่ดี เจตนาตี้บ่เป๋นบุญเป๋นกุศล เถิงลักษณะก๋านกระทำจะเป๋นบุญเป๋นกุศล แต่เมื่อเจตนาบ่ดี ก๋านกระทำนั้นก็เป๋นก๋านกระทำตี้หลอกลวง เป๋นก๋านกระทำ บางคนก็อาจจะกระทำเปื้อเอาหน้าก็ได้ อยากจะได้หน้าได้ต๋าในสังคม เป๋นเจ้าภาพนะ ไปรบกวนไปเบียดเบียนเปิ้นคนนั้นคนนี้ อย่างอี้นี้ก็ บ่ใจ้ก๋านทำบุญตี้ดี ศรัทธาญาติโยม ก๋านทำบุญตี้ดี ต้องบ่เบียดเบียนตน บ่เบียดเบียนผู้อื่น สามารถจะทำได้เต้าตี้ก๋ำลังของตั๋วเองมี มีเต้าใดก็ทำต๋ามก๋ำลังของเฮา ทำบ่หื้อเบียดเบียนตน บ่หื้อเบียดเบียนผู้อื่นเนาะ อันนี้ก็ฝากกับศรัทธาญาติโยมไว้เนาะ ใผอยากจะร่วมบุญตวยกั๋น ก็สามารถร่วมบุญตวยกั๋นได้ แจ้งมาได้ โทรมาอู้มาจ๋ากั๋นได้ เอาละศรัทธาญาติโยม โอ้ อันนี้ใผนี่ ฮะ รถสุคนกา พระอาจ๋ารย์เจ้าขอฮับเป๋นเจ้าภาพ โอ้ อันนี้มีญาติโยมแจ้งมา จะได้อู้กั๋นต่อไปเนาะ คุณโยมรถสุคน อาตมาภาพจะติดต่อไปเนาะ โยมแม่เนาะ โยมแม่ก็ว่าโยมปี้บ่ฮู้เนาะ สาธุ ขอเรียกแม่ไว้ก่อนกั๋นแล้วกั๋น เพราะอาตมาอายุ 16 อยู่ ปิ้นจรินเอาคนเดียวเนาะ เอาละศรัทธา ต๋อนนี้ 15 นาฬิกา 40 กว่านาทีนะ อ้อ ก็เปิดสายหื้อศรัทธาญาติโยมได้โทรมาอู้มาจ๋ามาสนทนากั๋น กั๋นแล้วกั๋นเนาะ ก๋านสั่งสมบุญนำมาซึ่งความสุขนะ บุญกฐิน กฐินทาน เป๋นสังฆทานเนาะ ศรัทธาญาติโยม สำหรับสังฆทานนั้น ถ้าเฮามีโอกาสทานแก่สงฆ์ มีโอกาสทำบุญเป๋นสังฆทานนั้น เปิ้นถือว่าเป๋นบุญใหญ่ เป๋นบุญตี้ทำหื้อเฮาได้อานิสงส์ของบุญนักนะ โดยเฉพาะกฐิน บ่ใจ้ว่าสามารถจะทอดได้ตลอดปี๋ มีเวลาแค่เดือนเดียว ใผเร็วก็ได้ ใผตัดสินใจ๋จ๊าก็หมดโอกาส รอไปปี๋หน้านะ ใผจะเถิงปี๋หน้าพ่องก็บ่ฮู้ อาตมาบ่นับปี๋หน้าเตื้อ นับวันต่อวันเนาะ ชีวิตนี่เสี่ยงเหลือเกิน ชีวิตอาตมาเสี่ยงเหลือเกิน ตกหลังคานี่เกือบบ่รอดแล้ว เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้าค่ะ อ้าว แม่บัว วันนี้ก็มาฝากทำบุญนี่เน้อ เจ้า อ๋อ ได้ ดี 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 จดอยู่บนฟ้า โอ้ อี่แม่เฮาแขนเฮาบ่ดีเตื้อ อัน อี่แม่ บุญเหรียญสินชัย บรรจุหมู่ 5 บุญเหรียญ 200 บาทเด้ เจ้า แล้วแม่คำป่องแปง แม่คำแปง หน่อแก้ว 100 เจ้า ทางแม่บอกกี่ข้าวโพด 100 เจ้า เจ้า ทางแม่บัวเหรียญสินชัย พระสองเนี่ยไปวันตี้ 8 แล้วเนาะ เจ้า เอาละ จ้วยกั๋นประกาศอย่างอี้ เจ้า ลืมไป เจ้า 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 วันนี้ไปหาหมอเป๋นได้ท้อง ไปหาหมอ หมอก็อันถอดไหมหื้อแล้ว อี่แม่ ถอดไหมหื้อแล้ว แขนนี่ไปวันพูกเจ้า เอาแขน น่ะ ปลอดภัย ปลอดภัย จ้างนี่ไปก็หื้อดีมีสุข ไปหายไปด้าน เจ้าแม่เจ้า สาธุเจ้าแม่ เจ้า สาธุเจ้า สาธุเจ้า เดี๋ยววันตี้ 8 นี่ก็เข้าไป เจ้า สาธุเจ้า โยมแม่บัวขี้ทะโป โยมแม่บัวเย็น โยมแม่อุ๊ยอิน แม่สาบสะเมิง เจริญปอนแม่ อ้าว อ้าว อารมณ์หยัง อารมณ์เสีย ใช่ ฟังคนอื่นเปิ้นอู้อยู่อีกอะ เจ้า ได้ยินเสียงคนอื่นอู้อยู่อีกอะ แต่ว่า พระมหารอดอารมณ์ดี แม่อุ๊ยจะร่วมทำบุญ 200 เน้อ วัดใด วัดไหน วัดหยัง วัดตี้ว่าบ่าเดี่ยวเนี่ย วัด อ๋อ ตอนนั้นน่ะ อ๋อ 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 วัดอันบ้านทุ่ง ขอบคุณอี่แม่เน้อ จ้า เป๋นเจ้าภาพ ไปร่วมทำบุญ ซื้อดิน ดินนั้นวิหารไทยลื้อตี้แม่สาบตี้หั้น 200 โอ้ อนุโมทนา บุญ อาจารย์วรรณชัยก็ร่วมทำบุญละ ตุ๊ลุงดอยก็ร่วมทำบุญละ โอ้ สาธุ เจ้า ก็โอนตังค์หื้อนะเจ้า เจ้า อุ๊ย เจ้า เจ้า สาธุ วันนี้ก็มี ตี้วัดแม่อุ๊ยก็มีวันตี้ 15 เหมือนกั๋น โอ้ 15 สุดท้ายเหมือนกั๋นเนาะ เจ้า สาธุเน้อ เจ้า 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 สาธุ สาธุนะเจ้า ฝากความระลึกถึงปี้น้องสะเมิงทุกท่านทุกคนเน้อ โยมน้องรสสุคน ขอรับเป๋นเจ้าภาพผ้าเน้อเจ้า โอ้ สาธุ สาธุเนาะ ไปตวยกั๋น ไปตานตวยกั๋นเน้อ โยมน้องเน้อ เปิ้นว่าเป๋นโยมน้องอี้นะ โยมน้องรสสุคน จื้อนี้คุ้นอยู่ คุ้นอยู่ รสสุคน ขอกราบอนุโมทนาสาธุ โอ้ แม่เรนู แม่บัวเย็นจันทบ สองสายบ่ได้ฮับ อ้าว แม่บัวเย็นว่าอย่างใดจ๊ะ อี่แม่ บัด อ้าว แม่บัวเย็น ฮับเลยแม่ ฮับเลย ตะกี้โทรมามันค้างสายอยู่ บ่ฮับก็ค้างสาย แม่ยายพร ยายพรจะเอาหยัง เอาหยัง ไอ้ทอดใหม่ดีแล้วเหรอ ดีแล้ว ถอดไหมออกเรียบร้อยแล้ว ตางแควนกับตี้เจ้าบ่ได้ส่วนสตางค์ ถอดไหม ถอดไหมจะไปเป๋นหยัง อันนี้เปิ้นเบิกตรงได้ นั่นน่ะ เบิกตรง สบายมาก สบายมาก พระมหา นั่นเปิ้น นี่นะ ยายสวดมนต์มาเลยเด้อ เจ้า สาธุเจ้า วันนี้ไม่ชุกนะนะ ตั้งไปจะเป็นอย่างซ้ำเบอร์สอง ขอบคุณ ขอบคุณแม่ยายพรคนเก่ง เจริญปอนแม่เพ็ญนะ ลำพูน แม่การเจ้า เจ้าแม่ มาเจ้า ร่วมทำบุญกฐิน มันมีวัดอะหยังพ่องตี้ต้านมหาจะไปเนี่ยเจ้า หลายวัดอี่แม่ วัดแม่ไทย วัดผาแมว และวัดบ้านทุ่ง ตะกี้เปิ้นมาอู้ใหม่ๆ นี้ เจ้า เจ้า จากวัดหลวงปู่ดอยแหม ของต้านพระครูดอยหล่อแหมเนาะเจ้า เจ้า หลายวัด เจ้า วัด เพียงใด หน่อย จะโอนหื้อ 400 นะเจ้า แล้วหอมไหนร้อยละร้อย ร้อยเนี่ยเจ้า เจ้า ได้ก่ะ เจ้า ได้ ได้ เจ้า ขอบคุณอี่แม่เน่อ เจ้า เยียะก๋านหยังวันนี้ เจ้า สาธุ สาธุเจ้า วันนี้เยียะหยังวันนี้ โอ้ ก๋ำลังเก็บพริกแล้วก็เข้าบ้านเนี่ยเจ้า โอ้ย ฮ้อนก่อ ชอบสุดยอดเลยเจ้า แดดลำปูนนี่ฮ้อนเนาะ ไอ้นั้นดอยวัดปุ้นถ้าบ่ฮ้อนเนี่ยเจ้า แพร่เย็นนะ แพร่อากาศเย็นนะ สบายดี เย็นในห้องแอร์ก่ะ เปาะมันเถียงอะ เจ้า สาธุ เจ้า เจริญปอนแม่บัวเย็นจันทบ พระอาจารย์เจ้า เจ้าแม่ ตี้จองผ้าไตรไว้ 2,000 เจ้า มาเอาเน่อ เจ้าแม่ ขอฝากไว้เนี่ย ไว้ตี้แม่เนี่ย อ๋อ เจ้า เจ้า น้องหัวยังหาย วันนี้น้องสาวไปถามเนี่ย ว่าถูกผีไปมั้ง ฮะ มันเมานั่นเนาะ ไปเซาะหาจ๋อมใจ๋ผีนะ ผีมันจะเยียะหื้อคนเมาหัว ไม่มี มันบ่ไข้บ่เมื่อย แต่มันเมาหัว ถ้าแม่ลุกมันจะก่นนะ ยา พออาก๋านร่างก๋ายนั่นน่ะ ตะคืนตี้เขามาไปหาหมอ ก็หมอตี้ไหนมันจะไปดึกดึงกึ่งคืน ก็เอาไป จ๋ำเป๋นไปแล้วมันอันนั้นกะ หลายอย่าง เรื่องของความเมาหัวนี่ แต่ไม่วัดความดันก็ปกติก็นะ ใจ้ มีแผวอันนั้นปุ้น อย่างก็หินปูนในหูปุ้นนะ ตี้อันเมาหัวนี่นะ น้ำในหูบ่เต้ากั๋น นั่น หินปูนเอ้ย อย่างเอ้ยสะปะ ก็เลยไปนอนอยู่เนี่ย ถ้านอนวันก็จะหลับติ๊กๆ แล้วเมื่อคืนมันจะบ่หลับพี่น้อง เมื่อคืนต๋าแจ้งอย่างนกเก๊าบินเลยก่ะ บินไปเซาะกิ๋นหนู อัน ขอว่า บ่ไปอะ บ่ไปไหนสักทีอะ อยู่บ้านนี่ ข้าวก็บ่ต้องเยียะ กิ๋นก็บ่ต้องเยียะ แล้วแม่จะกิ๋นจะได้อะ หิวอะ ก็เดี๋ยวป้าดาวลูกมันต้องเยียะหื้อกิ๋นจ้ะ หิว โอเค ดูแลตั๋วเองนะแม่เน่อ มีหยังก็โทรบอก เจ้า แล้วจะมาบ้านแม่น้อยวันตี้ 2 กับตี้ 3 เดี๋ยวนี้วันตี้หยังฮู้แน่แม่ เดี๋ยวก่อนนะ วันตี้ วันตี้ 1 วันพูก วันตี้ 1 วันพูก วันตี้ 2 เฮามีหยังสักอย่าง เดี๋ยวนี้มันจดไว้นี่ หลายลุนี่ เดี๋ยวก่อน เดี๋ยว แต่ว่าอย่างใดก็จะหาเวลาไปอะ ถ้าจะมาก็โทรบอกแม่ แม่จะไปอยู่หั้นรอ วันตี้ ก่อนอั้นก็อาจจะไปวันตี้ 3 บวชตุ๊เจ้าแล้วก็จะไป เปิ้นตานกี่โมงก็ บ่ายปุ้น บ้านศรีหมอเก้าอะ อั้นก็จะไปบวชตุ๊แล้วก็ไป เป๊กตุ๊แล้วไป เจ้า เจ้า เจ้าแม่ เจ้า เจ้า แม่บัวเย็นจันทบเนอะ ศรัทธาญาติโยม บุญกิริยาวัตถุ 10 ประก๋าน ศรัทธาญาติโยมสั่งสมทุกวันทุกวัน จะทำทางก๋าย ทางวาจา ทางใจ๋เนาะ บุญช่องทางตี้เกิดบุญเนี่ยมีตึง 10 อย่าง 10 ประก๋าน ก๋านสนทนาอู้จ๋าธรรม ก๋านฟังน้ำฟังธรรมนี้ก็เป๋นบ่อเกิดแห่งบุญเหมือนกั๋น ก๋านหื้อตานเนาะ ตานศีลภาวนาเนี่ยก็คือบ่อเกิดของบุญ ตานนี้ ก็ตั้งแต่ตื่นเจ๊ามาหื้อตานทำบุญใส่บาตร ใส่ข้าวบาตร ใส่ข้าวพระเจ้ากา อะหยังกา แม้กระทั่งดูแลเอาข้าวเอาน้ำอย่างต่างๆ หื้อสัตว์สิ่งหิ่งห้อยนกหนูหูปีกนี่ก็ถือว่าเป๋นช่องทางของก๋านเกิดบุญ ก๋านฮักษาศีล ดูแลศีลของตั๋วเก่า อธิษฐานศีลทุกวัน อธิษฐานศีล ศีลห้าน่ะ บ่ฆ่าสัตว์ บ่ลักทรัพย์หยัง อันนี้ก็ช่องทางหื้อเกิดบุญเกิดกุศล ศรัทธาญาติโยมก็ต้องสั่งสมอบรมกั๋นไป จิตใจ๋ของคนเฮา ถ้าบ่ทำนึ่งมันก็ทำนึ่ง คนเฮา ก๋ายวาจ๋าใจ๋ ถ้าบ่ทำความดี มันก็มีโอกาสตี้จะพลาดพลั้งไปทำสิ่งตี้เป๋นความบ่ดีความชั่วเนาะ อันกรรมดำตังหลาย กรรมชั่วตังหลาย พระพุทธองค์ทรงตรัสว่า ห้ามหื้อขาด อย่าได้ทำ อย่าได้เยียะ อย่าได้หื้อมันเกิดขึ้น เพราะทำแล้ววิบากหรือว่าผลของกรรมนั้น มันจะเบียดเบียนทำหื้อเฮาได้ฮับความตุ๊กข์ บ่วันนี้ก็พรุ่งนี้ แต่มันตอบส้ายเฮาแน่นอน ทุกอย่าง ศรัทธาญาติโยม กรรมดีกรรมชั่วตังหลาย เฮาเลือกทำได้ ถ้าทำกรรมชั่วเนาะ ศรัทธาญาติโยม ผลก็คือสิ่งตี้บ่ดี ความทุกข์จะเกิดขึ้นกับเฮา คนตี้ฆ่าสัตว์ตัดชีวิต คนตี้ลักเล็กขโมยน้อย ทำความเบียดเบียน ทำความเดือดร้อนหื้อกับคนอื่น วันนี้อาจจะสุขีสโมสรดี แต่อยู่ไปอยู่มา โอ้ ถ้าเปิ้นจับได้ไล่ทัน สุดท้ายก็เวรกรรมต๋ามทันก็ลำบาก อาจจะเถิงกับติดคุกติดตารางไปก็มีนักมีหลาย ศรัทธา วันเวลามีความสำคัญต่อชีวิตของเฮา ทำดีก็ได้ดีนั่นแหละนะ ทำบ่ดี สิ่งตี้บ่ดีก็จะติดตั๋วเฮาไป เฮาได้ฟังเรื่องราวต่างๆ ในสังคมนี้ โดยยุคปัจจุบัน โดยเฉพาะเรื่องตี้เกิดขึ้นในปัจจุบันนี้ เรื่องราวต่างๆ บ่ว่าตังวงก๋านใด ศรัทธาญาติโยม วงก๋านพระสงฆ์ก็มีเรื่องราวต่างๆ มากมายตี้ฟังแล้วก็ปวดเกล้าเมาหัว ตังวงก๋านราชก๋านต่างๆ ตำรวจก็ดี ครูก็ดี ทหารก็ดี วงก๋านอะหยังต่างๆ ก็มีเรื่องราวหื้อ ทำหื้อเฮาได้กึ๊ดได้ติดต๋าม ทุกวันนี้ก็หันคนตี้เปิ้นทำสิ่งบ่ดีไว้นะ ศรัทธา บางคนนี้จับบ่ได้มาเป๋นเวลา 10 ปี๋ จ๋นบ่าเดี่ยวนี้ เริ่ม สิ่งเหล่านั้นนะ เปิ้นเรียกว่าน้ำลดตอผุดนะ พอหมดอำนาจวาสนาแล้ว สิ่งต่างๆ ตี้กลบ ตี้เกลื่อน กลบเกลื่อนไว้ ปิดบังไว้ ใค่มีคนไปขุดคุ้ย ไปเซาะไปหา มีมูลมีเหตุ โอ้ เอาไปเอามาเป๋นเครือข่ายโยงใย ทำทุจริตกั๋นนักหนา อันนี้ก็ได้ฮับผลของกรรมไป บางคนเกษียณแล้วแทนตี้จะได้พักผ่อนสบาย ว่าบ่ได้โทรสักกำ เจ้า อยู่ไหนเดี๋ยวนี้ เจ้า ว่าอาจ๋ารย์อยู่ไหน เขาแยกกั๋น อยู่ วัดโพธิ์สถิตกะ ใจ้ละแม่ อ๋อ ไปหาหมอมาแล้วกะ ฮะ ไปหาหมอมาละ ไปแล้วแม่ เออ เปิ้นตัดไหมแล้วแหละ เรียบร้อย เออ เก่งมาก ใผเก่ง อ่ะ ต้องเก่งอยู่แล้วเนาะ ใผเก่ง เออ ถ้าเก่งแข็ง เด้อ แม่ฟังอยู่เด้อ แม่เป๋นก๋ำลังใจ๋เด้อ ปันหอมปันหาย เจ้า ได้ข่าวว่าจะมาแอ่วกะวันตี้ 8 นี่ ก็ว่านั้นเนาะ เอ้ย จะไปจะใดวะ รถตู้เปิ้นไปส่งหึ่งแค่นน่ะ เอ๊ะ บัดตังบ้านเฮาเปิ้น เวลาเปิ้นมาเวียงเปิ้นมาอย่างใดเอ๊ะแม่ ก็ว่านั่นเนาะ อัน มันมีเหมือนกั๋นนะ เขาบ่ใค่จอดแน่ อ๋อ เออ เฮาต้องไปจองตี้คิวเปิ้นกุ้นก่อนแน่ อ๋อ เจ้า เออ คิวเปิ้นเหงาเปิ้นน่ะ โอ้ คิวอยู่ไก๋เนาะ เฮาอยู่แต่อี้มันนุ่มค่ะ เขาบ่ใค่จอด อ๋อ เออ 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 เจ้า ต้องไปต้นทางเขาปุ้น ใค่ไปปันนั้นน่ะ ว่าอาจ๋ารย์เอ๋ย แม่ก็ใค่หันอยู่ ลูกอันบ้านหั้นไปงาว บ่ใจ้ของใก้เนาะ ก็นั่นกะ ไก๋กว่ามาเวียงก่อน 70 กว่าหาพระอาจ๋ารย์ ฮะ ไก๋กว่ามาเวียง ก่อน ลูกเวียงไปงาว ลูกงาวไปเวียง 70 ลูกงาวมาก็ 100 ป๋ายก่อนนะ โอ้ เนาะ 140 ก่อนนะ โอ้ เดี๋ยวซื้อกำบีหื้อเสียเขี้ยงดีก้า เฮลิคอปเตอร์ตับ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 ขับมาคนเดียวน่ะ ขับรถก็บ่ใจ้จ้างเหียดู แม่ก็จักเป๋นห่วง แม่ใค่ไปหา มันไปบ่ได้อะ เจ้า มา เจ้า มาหาก็เยียะ ไปของ ยังปัญหาเด้อ เจ้าแม่ พระรักษาเตวดาคุ้มครอง สาธุ สาธุ เจ้า เจ้า สาธุ สาธุ อ้าว บุญฮักษาอี่แม่เหมือนกั๋นเนาะ เจ้า สาธุจ้า ขอบคุณ เจ้า ขอบคุณ เจ้า โยมแม่ โยมแม่จันดี เท่ามณีนะ ปี้น้องปุ้นนะ อี่แม่เปิ้นอยู่บ้านท่าสี ท่าสีแม่เมาะเนาะ โยมรถ ญาติโยมตี้ฟังรายก๋านมีใผพ่องต๋อนบ่ายวันนี้ คุณเรียวนะ รับชมรายก๋าน แม่กาบแก้วขัน กาบสีขันแก้ว แม่จันเป็ง คุณโยมแสงเดือนบ้านหาด โยมบุญเรืองชัย แม่บุญเรืองชัยเงิน แม่ถนอมนามวงศ์ แม่กาบสีขันแก้ว วิลาวิมาลา แอนนา อีกอะ เอา แม่สมบูรณ์ บ้านไร่ศิลาทอง เจริญพร เจ้า ไหว้สาเจ้าตุ๊ลุง เจ้าแม่ เจ้า อันเนี้ยนะคะ ตี้กฐินตกค้างนะ เปิ้นจะไปถอนวันตี้ 8 เอาไปตันถอนบ่ะ วันตี้ 7 วันตี้ 7 ลูกจะไปกะ ได้ไปแม่ กฐินตกค้างปี๋นี้บ่ได้จ้วยเปิ้น ได้ไปฮอม บ่ได้ฮอมตังค์น่ะ ได้ฮอมตังค์ แม่ว่าจะโอนก็สู้ โอนกันเถอะ ฟังรายก๋านท่านนะ ท่านอาจ๋ารย์ก็ทำฮับอะ ขอหื้ออาจ๋ารย์เปิ้นมีเวลาเข้ามาดูแลเนาะ อาจ๋ารย์นั้นพระครูอภิวัฒน์อะ งานเปิ้นนัก งานเปิ้นนัก ฮอมเพ่ ฮอมมันตกค้างตี้บ้านโต่งนี่เอา อ้าว เจ้า สาธุนะ เจ้าแม่ เจริญปอนแม่นวล หมดสายสุดท้าย อ่ะ เจ้า ไหว้สาเจ้า ฟัง ฟังว่ะ นั่งแก้หอมใส่ยำครับ มันติดหลักเนี่ย มันลืมฟัง เจ้าแม่ จะจบไปเหียแล้ว วันตี้ 3 แม่ลงไปหลุม ไปโรงทานแล้วแม่จะโอนสตางค์หื้อตุ๊ลุงเนอะ เจ้า สาธุเจ้าแม่ จะโอน 200 ฮอมกฐินวัดพระโพธิ์ทิศ 100 เนอะ เจ้า สาธุ สาธุ อ้าว บุญรักษาศรัทธาทุกท่านทุกคนเนอะ เวลาหมด หมดเวลานำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เปรียบเทียบ